وقالوا ربنا رب السماوات والأرض لن ندعو من دونه إلها। এ জালিম বাদশা, তুমি আমরারে যত লোভ দেখাও, যত অফার দেও, আর তুমি আমরার উপরে যত জুলুম করো, নির্যাতন করো, لن ندعو من دونه إلها, আল্লাহরে বাদ দিয়া আমরা তুমারে মাবুদ স্বীকার করতাম পারতাম নায়। আমরা এক আল্লাহর লগ ধরছি, এতে যাও অইবো। মন্ত্রিত্ব ছাড়া লাগে ছাড়মু, রাজত্ব ছাড়া লাগে ছাড়মু, যত ধরনর পদ পদবি, মান সম্মান, টাকা পয়সা, ইজ্জত হুরমত সব ছাড়মু, কিন্তু আল্লাহর লগ ছাড়তাম নায়। জুরে কইন সুবহানাল্লাহ। এই কটা মানুষ আল্লাহর লগ না ছাড়ার কারণে সেই বাদশা জালিম হিসাবে পরিচিত, আর তারা আল্লাহর ওলি হিসাবে কিয়ামত পর্যন্ত তারার পরিচয় আল্লাহ পাকে দুনিয়ার মধ্যে বিখ্যাত গ্রন্থ আল্লাহর কালাম কোরআন শরীফের মধ্যে তারার ঘটনা আল্লায় লৌহে মাহফুজো লেখিয়া এর বাদে জমিনো তান হাবিবর কাছে পৌঁছাই দিলা। ولقد صرفنا في هذا القرآن من كل مثل وكان الإنسان أكثر شيء جدلا। বন্ধু আমার, কোরআনে পাকের মধ্যে অনেক ঘটনা অকল আমি বর্ণনা করছি আমার বন্দা অকলরে বুঝাইবার লাগি, কিন্তু আমার বন্দা অকল দরবারি ঝগড়াটে আমার কথা তারা বুঝে না, মানে না। মানলে তো বালা, না মানলে যেটা অইবো ইটা তো না গেলে হিনো বুঝা যাইতো নায়, মাতইন না? আমরা ছোটবেলায় হুনতাম দুজখি অকলর কথা, ময়-মুরব্বির মুখো চর্চা আছিল, নায় নি? ইতারে মনো করতা ইতা পড়া এবাদত মনো করতা। মারিবা বুরুজের বাড়ি, বার করিবা জান, আরেক বার্তা দেও ভাই আল্লাহ লইমু তুমার নাম। কামে আইবো নি? আগর মানুষে তো পড়িত। তো পড়া মনো করতা। আসলে ইতার মধ্যে শিক্ষা আছে না নাই? আছে নি শিক্ষা? কোরআন শরীফো আল্লাহ রাব্বুল আলামিনে বিভিন্ন জাগাত যুবক অকলর কথা কইছে। কউক্কা আলহামদুলিল্লাহ। যুবক অকলর কথা কইছে। যেমন আসহাবুল উখদুদ, আসহাবুল উখদুদ। আপনারা তো সূরা বুরুজ হুনছইন, সূরা বুরুজ আছে না? জি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والسماء ذات البروج، واليوم الموعود، وشاهد ومشهود. قتل أصحاب الأخدود، النار ذات الوقود، إذ هم عليها قعود، وهم على ما يفعلون بالمؤمنين شهود. সেই আসহাবে উখদুদ। আসহাবে উখদুদর ঘটনাটা আপনারা সংক্ষেপে আমি কই। একজন যুবক, একজন, আমার লগে একটু মাতবা আপনারা। কয়জন? একজন। যাইন সেই সময়ের মধ্যে একজন পরিপূর্ণ মুমিন। আল্লাহ তাবারাকা ওয়া তাআলায় তান ইমানর কারণে তানে মর্যাদা বাড়াইয়া দিছে। তান আদব, আখলাক, আদর্শে মানুষ অনুপ্রাণিত অইয়া মুসলমান অইতরা, মুমিন অইতরা। আর ই সময়কার মানষে এক আল্লাহর ইবাদত করইন না, বরং সবাই আল্লাহর সাথে শিরিক করে। পরিকল্পনা করা অইলো, কিতা করা অইতো? অনো ডাইন সাইডে দেও, ফ্রিজর আমার খাইবার পানি দেও। ই দেশর বাদশায় পরিকল্পনা কিতা করছইন? এই ছেলেরে যদি আমরা না মারি, তাইলে আমার খোদাই বাদশাই কিচ্ছু রইতো নায়। নাউজুবিল্লাহ পড়ুক্কা। খোদা কয়জন? কুনু বাদশা খোদা নি? বাদশার বাদশা যেইন খোদা। মাতউক্কা? বাদশার বাদশা যেইন। قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. تولج الليل في النهار وتولج النهار في الليل وتخرج الحي من الميت وتخرج الميت من الحي وترزق من تشاء بغير حساب. সুবহানাল্লাহ। রাজার রাজা আমরার আল্লাহ। সুবহানাল্লাহ। যেইন ফকিররে আমির বানাইতা পারইন, আমিররে ফকির বানাইতা পারইন, অসম্মানীরে সম্মানিত করতা পারইন, সম্মানিতরে বেইজ্জত করতা পারইন, দিনরে লাম্বা করতা পারইন, রাতরে বাট্টি করতা পারইন, রাতরে লাম্বা করতা পারইন, দিনরে বাট্টি করতা পারইন। যত বালাই আছে সব তান আতো, যারে চাইন তানে বালাই দিতা পারইন। এনর নাম কিতা? আল্লাহ। কুলিল্লাহু, কুলিল্লাহ, বলুন, হে আল্লাহ। জোরে কইন সুবহান। بادشاہ کو مثل مسکیں کرتے ہوئے تو اے امیر، پیر فقیر کو چوں شہنشاہ کیا تمہارا نام ہے؟ خاک، باد و آب، آتش، سب کچھ ہے تیرے غلام، رات دن کرے تیرے غلامی، کیا تمہارا شان ہے؟ خاک، باد و آب، آتش، سب کچھ ہے تیرے غلام، رات دن کرے تیرے غلامی، کیا تمہارا شان ہے؟ قادر قدرت تو داری، ہر چہ خواہی یا کنی، مردہ را تو جان بخشا، زندہ را بے جاں کنی۔ সুবহানাল্লাহ। মুর্দারে যেইন জিন্দা করতা পারইন, জিন্দারে যেইন মুর্দা করতা পারইন, মুর্দা তনে জিন্দা বার করতা পারইন, জিন্দা তনে মুর্দা বার করতা পারইন, গরিবরে ধনী বানাইতা পারইন, ধনীরে গরিব বানাইতা পারইন, সুখীরে দুঃখী বানাইতা পারইন, দুঃখীরে সুখী বানাইতা পারইন, ফকিররে আমির বানাইতা পারইন, আমিররে ফকির বানাইতা পারইন। এইন কে? ফেরাউনে দাবি করলো, "আনা রাব্বুকুমুল আ'লা, আমি তুমরার সবচাইতে উচা রব।" কউক্কা নাউজুবিল্লাহ। রবর দেশো মেঘ দেয় না দীর্ঘদিন অইগেছে। মেঘ নাই। তারা কইন, "খোদা মেঘ দেও, ও খোদা মেঘ চাই।" খোদায় কইন, "অইবো।" মাতইন না। কুনু কইলেও আর খোদায় তো মেঘ দিতা পারইন না, তাইন তো মেঘর অধিপতি নায়, রাজা নায় তো। তান কথায় তো মেঘ চলে না। মেঘ চলে কার কথায়? জোরে কউক্কা, কার কথায়? আল্লাহ। এখন মানষে কইলা, "খোদা মেঘ যুদি অয় না তে, খোদার খোদাই আমরা মানতাম নায়।" ই খোদার খোদাই গেলে সবচাইতে কষ্ট পাইবো কে? শয়তানে। মাতইন না। ই খোদার খোদাইত আগুন লাগলে আসলে খোদার কিচ্ছু অইতো নায়, খোদা তো দুজখো যাইবা। এনে কেন্দ্র করিয়া যে শিরকি চলে, ইটা তো বন্ধ অইযিবো। আর শয়তানর ফ্যাক্টরির নাম কিতা? শিরকির ফ্যাক্টরি, গুনার ফ্যাক্টরি শয়তানর। অউ শয়তানে কইলো যে, "মেঘর ব্যবস্থা আমি করিয়ার, আপনে চিন্তা করইন না। আমি মেঘর ব্যবস্থা করিয়ার।" অউ জিন্নাত অকলরে কইলো রে, "ও জিন্নাত অকল, এক কাম করো, তুমরা সব দরিয়াত পড়ো, আর পড়িয়া বেশ করি পানি খাও।" পানি খাইতে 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 পেট ভরবা। আর রাইত মানুষ ঘুমাইবা, তুমরা ইবাদতটা করবায়। চার ইবাদতটা পান নাই। আর বেশ করি পানি খাওয়ার ইবাদতটা যেটা ওটা আর কি। বুঝছইন তো? যত সুন্দর, যত বালা পানি হোক, যত মিঠা পানি হোক, যত সুঘ্রাণওয়ালা পানি হোক, পানি পেটো যাওয়ার বাদে খুশবু অইয়া বারয় না দুর্গন্ধ অইয়া বারয়? দুর্গন্ধ অইয়া বারয়। জিন্নাত অকলে পানি খাইয়া আর পেশাব করছে। পানি তো অইছে, মেঘ অইছে, মাতিন না, কিন্তু নাকো ধরিয়া টিকার কোনো ব্যবস্থা, কোনো সুরত নাই। খোদা, ইতা কি জাত মেঘ? তা মেঘ তো কোনোদিন দেখলাম না। খোদার খোদাইত আরো বেশি আগুন লাগছে, লাগছে না? না, উপায় নাই। খোদায় দেখলো আমার হকলতা শেষ, 12টা বাজি গেছে। আইওকা, উশেলপুরি সাব, আমার কোনো জাগা আছে? তাই নাইলে তো এটা সিগন্যাল নাই নি, এটা সিগন্যাল। ও ফেরাউনে দেখলো যে উপায় নাই, আমি তো বেজাল খোদা, ইটা আমার জানা আছে, তে বাঁচতাম কিলা? খোদাই তো যাইব। বাদর দিন ফেরাউনে নিজর আতে তার আত বান্ধিছে, নিজর পাও নিজে বান্ধিছে। বান্ধিয়া কান্দে আর কয়, "আমি খোদা নায়, আমি জানি তুমিও আমার খোদা। আমি আশা করছি আমার খোদাই ইখান তুমি কাড়িয়া নিও না। যতদিন বাঁচি আমার খোদাই দিয়া আমারে বাঁচাও। আর তুমার আসমানি মেঘ দিয়া সব গন্ধ করাইয়া নেও, আর আমার খোদাই ইখানো একজরা সাহায্য করো।" আল্লায় কইলা, "যা, তুই করতে কর, করতে।" আল্লায় মেঘ দিলা, ফেরাউনর খোদাইও আল্লায় টিকাইলা। সুবহানাল্লাহ কইতা না নি? সুবহানাল্লাহ। আসহাবুল উখদুদ, এমন এক আল্লাহর বন্দা, এমন এক যুবক, যে যুবকর এত রুহানি পাওয়ার, এত ক্ষমতা, আল্লাহ তাবারাকা ওয়া তাআলা তানরে এত বুজুর্গি দান করলা, কারামত দান করলা, তাইন যেদিকে ইশারা করইন, কাম অই যায়। সুবহানাল্লাহ। বেমারি আইলে ফু দিলে বেমার বালা। মাতইন না? ইটা আশ্চর্য ঘটনা না নি? মানষর ভাব বাড়ে না নি তাই? বাড়ে। উলা আসানো খাসানো অন্ধ মানুষ গেলে ফু দিলে বালা। মাতইন না? লেংড়া মানুষ আটতা পারে না, প্রতিবন্ধী, ফু দিলে বালা। ইমন মানুষ তান বায় বিড়িলা, আর ই বাদশায় দেখলো যে অউ ফুয়ায় আমার খোদাই খাইলিবো, তানরে বহুভাবে চেষ্টা করলো মারবার লাগি। আগুন জ্বালাইলেও জ্বলইন না, পানিত নিয়া ফালাইলেও ডুবইন না, পাহাড় তনে ঠেলা মারি ফালাইলেও মরইন না, তীর মারলেও তীর তান উপরে লাগে না। সুবহানাল্লাহ। কুনু কলে তো মারতো পারে না, তে কিতা করতা? আল্লাহর বন্দায় কইলা, "তুমার খিয়াল কিতা, আমারে মারিলাইতা নি?" বুলে, "অয়, তুমারে মারিলাইতাম।" বুলে, "তে তুমি কুনু কলে তুমার কৌশল দিয়া আমারে মারতায় পারতায়। আমারে যুদি মারবার অয়, তে আমি যেলা কইমু অলা মারা লাগবো। কারণ মউতর মালিক তুমি নায়, হায়াতর মালিক তুমি নায়। মউতর মালিক, হায়াতের মালিক আমার আল্লাহ।" ঠিক আছে, তুমি যেলা কইবায়, অলা তুমারে মারমু। ঠিক আছে, তুমি আয়োজন করো। কিলা মারতায় খিয়াল? বুলে, "সুলিত ঝুলাইয়া মারমু, আস্তা দেশর মানষে দেখবা তুমি হনো মরছো।" ওই ঠিক আছে। সারা দেশো জানাজানি অইলো, তানে সুলিত ঝুলানি অইলো। ঝুলানির পরে সুলিত ঝুলবার আগে তাইন কইলা যে, "আমারে যে তীর দিয়া মারতায়, আমার গলার রগ ছিড়তায়, অউ তীর আতো লইয়া যে সময় মারবায়, অউ সময় আমি যেতা কইমু, অতা কইয়া মারিও, তো আমি মরমু।" কিতা কইয়া মারতাম? বলে, "তুমি কইবায়, 'বিসমি রব্বি হাযাল গুলাম।' অউ ফুয়ায় যে আল্লার উপরে ইমান আনছইন, হেনর নাম লইয়া মারলাম।" ই কথা ইখান বুঝছইন নি? অউ যে বাইচ্চা যার মাঝে বুজুর্গি, যার মাঝে কারামতি, অউ তান যে আল্লা, হউ আল্লার নাম লইয়া মারলাম, অখান কইয়া মারবায়। আরবিতে এবারত অইলো, "বিসমি রব্বি হাযাল গুলাম।" ঠিক আছে, তবু তুমারে মারি আমি শান্তি পাই। বলে, "মারো।" বিসমি রব্বি হাযাল, তীর ছাড়া অইছে। অলাবায় হামাইছে, তাইন শহীদ অইগেছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এখন মাতামাতি শুরু অইলো, অতদিন তনে ই ফুয়ারে মারবার লাগি বাদশায় উদ্যোগ নেইন, বিভিন্ন খানো নেইন, মারইন, কিন্তু মরইন না। আইজ তাইন মরলা কিতা লাগি, কিলা মারলা? অউ মাতামাতি শুরু অইলো, কিলা মরলা রে বা, কিলা কইতাম, কিলা মরলা? বুলে, অউ ফুয়ায় বাদশারে কইছইন, কিলা মারলে তাইন মরবা। বাদশায় তান কাছ তনে কিলা মারলে মরবা অখান হিকছইন, হিকিয়া অউ ফুয়ারে মারছইন, এরলাগি তাইন মরছইন। তাইন কিতা কইছইন? তাইন কইয়া গেছইন, আমারে মারতে অইলে তীর আতো লইয়া, আর কইবায়, "বিসমি রব্বি হাযাল গুলাম", অউ গুলামর রবর নামে মারলাম। যদি অলা মারো তে আমি মরমু। অউ বাদশায় অলা কওয়াইছইন আর অলা মারাইছইন, গতিকে তাইন মরছইন। অউ মাত অখান আস্তে আস্তে, আস্তে আস্তে সারা দেশর মানষে হুনলা, জানাজানি অইগেলো। বিসমিল্লাহ। জানাজানি অইলে মানষে কইলা, "তে তো ই যে বাইচ্চায় যে রবর লগ ধরছইন, ই যুবকে যে আল্লার লগ ধরছইন, ই যুবকে যে আল্লার গুলামি করইন, ই যুবকে যে আল্লারে মাবুদ মানছইন, ই যুবকে যে আল্লার ইবাদত করইন, অউ যুবকর রবউ সঠিক। আমরা অতদিন যে রবর খর ধরছিলাম, এইন তো অঠিক।" সুবহানাল্লাহ কইতা না? সুতরাং আমরা আর বাদশার পূজা করতাম নায়। আইজ তনে আমরা অউ যুবকর রবর ইবাদত করমু। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে কইন সুবহানাল্লাহ। ইন কে আছলা? একজন যুবক আছলা। মাতউক্কা? একজন যুবক। আসহাবে কাহাফ, সূরা কাহাফের মধ্যে কয়েকজন যুবকর ঘটনা আনা অইছে। যারার কিচ্ছা আল্লাহ রব্বুল আলামিনে কোরআন শরীফো লম্বা করি কইছইন। আর কইবার আগে ভূমিকাত কইছইন, "নাহনু নাকুস্সু আলাইকা নাবাআহুম বিল হক, ইন্নাহুম ফিতইয়াতুন আমানু বিরাব্বিহিম ওয়া জিদনাহুম হুদা।" কইন, হাবিব, আমি একটা সত্য ঘটনা আপনার সামনে বর্ণনা করবো। কউক্কা সুবহানাল্লাহ। নাহনু নাকুস্সু আলাইকা নাবাআহুম বিল হক। বিলকুল সত্য একটা ঘটনা কইমু। আল্লায় তো মিথ্যা কওয়ার প্রশ্নই আসে না। এরপরে সত্য কইন কেনে? আমরা মাতার সময় কইন, "বা দোস্ত, মোটেও ভেজাল নাই, একবারে ই অরিজিনাল একটা মাত মাতিমু।" কইন না, না? কইলে পরে আমরা একে অন্যর কথা বিশ্বাস করি। ঠিক আল্লাহ রব্বুল আলামিনে আমরারে বুঝাইবার লাগি হউ কন্ডিশনে কইন, "নাহনু নাকুস্সু আলাইকা নাবাআহুম বিল হক।" জোরে কইন সুবহানাল্লাহ। সুবহানাল্লাহ। ই মাত তো নবী আর আল্লাহর মধ্যে সীমাবদ্ধ রইতো নায়, কিয়ামত পর্যন্ত থাকবো। যারা আইবা তারার বুঝর উপযুক্ত করি আল্লায় মাতিছইন। আর নাইলে আল্লাহ আর আল্লাহর নবীর মাত কিলা বুঝলাম অনে আমরা? আলিফ লাম মিম কিতা বুঝছইন? বুঝছইন না? ইটা অইলো গিয়া সাংকেতিক মাত, মাতইন না? 01723, অইলেও বুঝি নিলা কিতা বুলে, ইগু গ্রামীণ ফোন। 01611, বুঝি নিলা ইটা অতা। 01819, বুঝা গেল আরেকটা, ঠিক নি না? 0155, ইটা অইলো আরেকটা, মাতইন না। আল্লাহর হাবিবের মধ্যে কিছু মাত কথা আছে, ইটা সাংকেতিক মাত। ইতা আমরা বুঝি না, ইতা বুঝার দরকারও নাই। আমরা যেতা বুঝতাম, যেতা আমরার কামো লাগবো, ইতা আল্লায় আমরার মতো, আমরার হালতে, আমরার ভাবে, আমরার ভঙ্গিয়ে, আমরার ঢঙ্গে আল্লাহ পাকে তান হাবিবর উপরে নাজিল করছইন। ولقد صرفنا في هذا القرآن من كل مثل وكان الإنسان أكثر شيء جدلا। বন্ধু আমার, কোরআনে পাকের মধ্যে অনেক ঘটনা অকল আমি বর্ণনা করছি আমার বন্দা অকলরে বুঝাইবার লাগি, কিন্তু আমার বন্দা অকল দরবারি ঝগড়াটে আমার কথা তারা বুঝে না, মানে না। মানলে তো বালা, না মানলে যেটা অইবো ইটা তো না গেলে হিনো বুঝা যাইতো নায়, মাতইন না? আমরা ছোটবেলায় হুনতাম দুজখি অকলর কথা, ময় মুরব্বির মুখো চর্চা আছিল। নায় নি, ইতারে মনো করতা ইতা পড়া এবাদত মনো করতা। মারিবা বুরুজের বাড়ি, বার করিবা জান, আরেক বার্তা দেও ভাই আল্লাহ লইমু তুমার নাম। কামে আইবো নি? আগর মানষে তা পড়িত। তা পড়া মনো করতা। আসলে ইতার মধ্যে শিক্ষা আছে না নাই? আছে নি শিক্ষা? আছে। আল্লায় কইন, "ইন্নাহুম ফিতইয়াতুন।" যারার কাহিনী কইমু বন্ধু, এরা কিন্তু যুবক, বৃদ্ধদের কাহিনী নায়। কার কাহিনী? যুবক অকলর কাহিনী। আপনারা বৃদ্ধ অকল বেজার অইতরা? জি না, আপনারা তো যুবক আছলা, আর বেহেস্তো গেলে কিতা অইবা? যুবক। কইন না আলহামদুলিল্লাহ। ইন্নাহুম ফিতইয়াতুন আমানু বিরাব্বিহিম। এরা জুলুম নির্যাতনের মুখে মিনিস্টারর পদ ছাড়ছে, সংসদ সদস্যর পদ ছাড়ছে, স্পিকারর চাকরি ছাড়ছে, হুইপর চাকরি ছাড়ছে, উপজেলা চেয়ারম্যানর চাকরি ছাড়ছে, বড় বড় পদ পদবি ছাড়ছে। আমি আল্লাহরে বিশ্বাস করিয়া এরা যুবক আছিল, এরা জালিম বাদশারে মাবুদ মানছে না, স্বীকার করছে না। আমি আল্লাহরে মাবুদ মানছে, স্বীকার করছে। ইন্নাহুম ফিতইয়াতুন আমানু, এরা এমন একদল যুবক যারা ছিল ইমানদার। বিরাব্বিহিম, তাহাদের রবের প্রতি। ওয়াজিদনাহুম হুদা, তাহাদের রব আমি আল্লায় তারারে হেদায়তের নূর আরো বাড়াইয়া দিছি, ফোকাস বাড়াইয়া দিছি, শক্তি বাড়াইয়া দিছি, জ্যোতি বাড়াইয়া দিছি। বাড়াই দেওয়ার কারণে আত্ম উৎসর্গ করার মতো ক্ষমতা তারার ভিতরে আইছে। কি সুন্দর তারিফ আল্লায় করেন। আল্লাহু আকবার, আল্লাহু আকবার। ভাই, যৌবন গেলে আর আসবে না। শিরোনাম কিতা? যৌবন গেলে আর, time and tide wait for none। কেউর লাগি অপেক্ষা করতো নায়, ই কাম নাই। وربطنا على قلوبهم। আল্লাহ রাব্বুল আলামিনে কইন, আমি তারার সম্পর্ক জুড়িয়া দিছি তারার কলবর লগে, আমি আল্লায় সম্পর্ক জুড়ি দিছি। إذ قاموا, যখন তারা দাঁড়াইছে এই জালিম বাদশার বিরুদ্ধে, আর কইছে, فقالوا ربنا رب السماوات والأرض لن ندعو من دونه إلها। এ জালিম বাদশা, তুমি আমরারে যত লোভ দেখাও, যত অফার দেও, আর তুমি আমরার উপরে যত জুলুম করো, নির্যাতন করো, لن ندعو من دونه إلها, আল্লাহরে বাদ দিয়া আমরা তুমারে মাবুদ স্বীকার করতাম পারতাম নায়। আমরা এক আল্লাহর লগ ধরছি, এতে যা অইবো, মন্ত্রিত্ব ছাড়া লাগে ছাড়মু, রাজত্ব ছাড়া লাগে ছাড়মু, যত ধরনর পদ পদবি, মান সম্মান, টাকা পয়সা, ইজ্জত হুরমত সব ছাড়মু, কিন্তু আল্লাহর লগ ছাড়তাম নায়। জুরে কইন সুবহানাল্লাহ। এই কটা মানুষ আল্লাহর লগ না ছাড়ার কারণে সেই বাদশা জালিম হিসাবে পরিচিত, আর তারা আল্লাহর ওলি হিসাবে কিয়ামত পর্যন্ত তারার পরিচয় আল্লাহ পাকে দুনিয়ার মধ্যে বিখ্যাত গ্রন্থ আল্লাহর কালাম কোরআন শরীফর মধ্যে তারার ঘটনা আল্লায় লৌহে মাহফুজো লেখিয়া এর বাদে জমিনো তান হাবিবর কাছে পৌঁছাই দিলা। এরা কারা, বুড়া না যুবক? এরা বৃদ্ধ না যুবক? তারা কয়, "ربنا رب السماوات والأرض।" আমাদের রব তিনি, যিনি আকাশ এবং জমিনের রব। জোরে কন সুবহানাল্লাহ। তিনি আমাদের রব। তোমার কথা আমরা মানি না। সে ছিল জালিম বাদশা। জালিম বাদশায় জুলুম করতায় পারবায়, জালিম হিসাবে পরিচিতি লাভ করবায়। পত্রিকাত তো বেশিরভাগউ যে খুন করছে তার নাম আর মাতইন না। অঘটনগুলা পত্রপত্রিকায় বেশি আসে। কুন বক্তা বাইরে লইন, বুলে, যেইন অইন্য কুনু বালা আলিমে যেতা করইন না, এইন যেতা করইন, অউ এইনউ বাইরে লইন, মাতইন না। মনো রাখবা, ভাইরাল বক্তা যারা, বেশি দিন যায় না, এরার তনে একটা অঘটন। শয়তানে গাছো তুলিয়া মই নেয়গি, শয়তানে গাছো তুলিয়া মই নেয়গি। তুমারে তুলতে তুলতে বাড়াইছে, হাজার হাজার লাখো মানুষ তুমার সমাবেশো জড়ো অইবো, কিন্তু এমন একটা করাইবো, তুমার সব শেষ। তার কাম অইলো তুলা আর তুলিয়া মই লইয়া যাওয়া। আল্লার ওলি অকলর কাম অইলো সব তার সাউন্ড দিতে সেবে সেবে দেওয়া, যাতে স্পিকার না ফাটে, ইউনিট জ্বলে না, মাইক্রোফোন নষ্ট অয় না, অলা বাটে সাউন্ড দেয়। কথা বুঝছইন না? এই দেশে যারা ভাইরাল বক্তা, এরার অবস্থাটা কিন্তু প্রত্যেকর এক একটা অ্যাক্সিডেন্ট আছে না নাই? কিন্তু আল্লার ওলি যারা, এরা মানুষের কলবে ভাইরাল, মোবাইলে ভাইরাল নায়। কথা ঠিক নি না? আল্লায় কইন, তারা এই বাদশার লগে ঝগড়া করলো। আপনারা আমারে সাবজেক্ট দিছইন হিসাবে সময় আছে নি? আছে নি সময়? সময় থাকলে কিছু সময় ওয়াজ করমু, কারণ আমি অনেক সময় মাদ্রাসা এরিয়ার সময় দিতাম পারি না, অনেকে বিভিন্ন মন্তব্য করেন, সময় থাকে না, গতিকে পারি না। আমি দুঃখিত, কারণ আমি যদিও আপনারার এলাকার মাদ্রাসার খাদিম, কিন্তু আরো তো মানষে আমারে মায়া করে, যেবায় মানষে কইন আগে লেখিলে কাছাবায় থাকা যায় না। আমি ব্যক্তিগতভাবে দুঃখিত, আপনারা আমার উপরে বেজার অইন না যেন, কিচ্ছু করার নাই। ও আল্লাহ, কি সুন্দর ঘটনাটা হুনউক্কা, ইবরত আছে। وإذ اعتزلتموهم وما يعبدون إلا الله فأووا إلى الكهف ينشر لكم ربكم من رحمته ويهيئ لكم من أمركم مرفقا. সুবহানাল্লাহ। وإذ اعتزلتموهم, হে আমার হাবিব, সেই সময়ের কথা আপনি স্মরণ করুন, যখন তাহারা ঝগড়া করতেছিল এই মর্মে যে وما يعبدون إلا الله, যে আল্লাহ ছাড়া কারো ইবাদত করা যাবে না। তখন বাদশায় তারার উপরে জুলুম নির্যাতন চালাইল, তখন তারা হিজরত করলা। কিতা করলা? হিজরত বুঝইন তো? আল্লাহরে খুশি করার লাগি ই দেশো না থাকিয়া অন্যত্র সুযোগ সুবিধা থাকউক আর নাই থাকউক, যাই কই, কিন্তু যেখানো গেলে আল্লাহ পাইমু, হখানো আমি যাইমুগি। ইনো আল্লাহর কাম করা যায় না, ইনো আমি থাকতাম না। ওটার নাম অইলো হিজরত। নবী অকলে হিজরত করছইন নি? করছইন। তাইন রওয়ানা দিছইন। যাইতে যাইতে কাহফুন মানে বড় একটা গর্তর ভিতরে হামাইছে। আল্লায় কইন, ينشر لكم ربكم من رحمته ويهيئ لكم مرفقا، من أمركم مرفقا। আমি তান তান লাগি গুহাটারে প্রশস্ত করিয়া দিছি। লগে লগে গুহার গড় গঠন আল্লাহ পাকে সুন্দর করি দিছইন। সুবহানাল্লাহ। এমন সিস্টেম দিছইন, সামনে দিয়া আগাইলে বুঝো, আমি ইশারা আশারা মাতিয়া দিমু। وترى الشمس إذا طلعت تزاور عن كهفهم ذات اليمين وذات الشمال، ذات اليمين وإذا غربت تقرضهم ذات الشمال وهم في فجوة منه ذلك من آيات الله فهو المهتد ومن يضلل، من آيات الله من يهد الله فهو المهتد ومن يضلل فلن تجد له وليا مرشدا. আল্লায় সূর্যরে কইলা, "ও সূর্য, এমন ভাবে তুমি যাইবায়, ডাইনেদি যাইবা যেবলা, এবলাও যাতে এমন দূরই থাকবা যে ওটার ছায়া আইয়া পড়তো কিতার উপরে, গর্তর ভিতরে যারা আছইন তারার উপরে, রইদ পড়লে মানষে দেখিলাইবা। ইলা না, তুমি এমন দূরে যাইবায় যে দূরে যাওয়ার কারণে ই গাতর ভিতরে ছায়া পড়ে না। আর বাউয়াদি যখন যাইবা, তখন ওলা দূরে যাইবায়, যেলা শেড পড়ে, ছায়া পড়ে, এনতানরে দেখা যায় না।" জুরে কইন না সুবহানাল্লাহ। আল্লায় সৃষ্টির কালচাররে, সূর্যের নিয়ম নীতিরে, আল্লাহর ওলি অকলর ইজ্জতে চেঞ্জ করিয়া দিছইন, কইন সুবহান। আল্লাহর ওলি তারা, যারারে আল্লায় মায়া করইন, আর মায়া করার বাদে এরারে মায়া করিয়া এরার যেতা লাগে আল্লায় এরারে সাপ্লাই দিতে থাকইন। একবার আওয়াজ দি কইন না সুবহানাল্লাহ। বাড়িত যারা থাকতা এরা কইতা বুলে ঠক খাইছি রে। এগু তো জুরে জুরে সুবহানাল্লাহ কিতা লাগি অয়? আমরা বাড়িত বই থাকছি বুঝিয়ার না, আইউক্কা। মহফিলো তশরিফ আনুক্কা। যুবক অকলর লাগি ই ঘটনাটা অত্যন্ত প্রয়োজনীয় ঘটনা। আর নাইলে আল্লায় ইঙ্গিতে একটুমা কইলেও অইযিতো, কিন্তু আল্লায় লম্বা ঘটনা কইছে। আল্লায় কইন, আমি যারে হেদায়েত করি, তারে কেউ গুমরা করতো পারে না। আর আমি যারে গুমরা করি, فلن تجد له وليا مرشدا, হে কুনু ওলিও পাইতো নায়, কুনু মুর্শিদও পাইতো নায়। আমরার দেশো কিছু মানুষ আছইন, আল্লাহর ওলি অকলর বিরোধিতা করে, করে নি না? তারা ওলি আল্লাহ মানে না। তার মানে যারা ওলি আল্লাহ মানে না, এরা মরলে তারার কুনু ওলি বন্ধু পাইতো নায়, কুনু পথ দেখানেওয়ালাও পাইতো নায়। আর আমরা যারা ওলি মানি, এরা দুনিয়াতো পথ দেখানেওয়ালা পাই, সঠিক পথের দিশারি পাই। আর কিয়ামতর দিন আল্লায় আমরারে ডাকিবা, يوم ندعو كل أناس بإمامهم। হে আমার অমুকের দলের মানুষ, আজকে তুমরা তান লগে অইয়া উঠো আর আমার হাবিবর লেওয়ায়ে হামদর নিচে যাও। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! আল্লাহর ওলির দুশমনেরা! হুঁশিয়ার সাবধান! হুঁশিয়ার সাবধান! আল্লাহর ওলির দুশমনেরা! যাই হোক, وتحسبهم أيقاظا وهم رقود ونقلبهم ذات اليمين وذات الشمال وكلبهم باسط ذراعيه بالوصيد لو اطلعت عليهم لوليت منهم فرارا ولملئت منهم رعبا. سبحان الله. অউ আল্লায় গাতর বর্ণনা দিলা, গুহার বর্ণনা দিলা, আর এরপরে তাইন তাইন কিতা করলা? গুহার ভিতরে হামাইলা, তাইন তাইন ধারণা করলা, আমরা তো সজাগ অবস্থায় আছি, বন অবস্থায় আছি, কিন্তু এরই মাঝে তান তানর ঘুম লাগি গেল। দেখইন যেন আপনে চেষ্টা কররা ঘুমাইতা না, ঘুমাইতা না, কিন্তু আসলে ঘুমে জাতা মারি দিলে ঘুম আপনে আটকাইতা পারতা নায়। অলা তাইন তাইন যেমন চেষ্টা কররা, ভীত সন্ত্রস্ত অবস্থায় চিন্তা কররা, কিতা করতা, কিতা করতা, এর মাঝে বাস একটা ঘুম লাগি গেছে। ইলা অয়নি? আজকের ঘটনা আমি কইয়ার। আমি বুরহানুদ্দিন রোডে যাইতাম মুফতির চর। ঘুমে জাতার, ই টাইমে আমারে ঘুমে জাতায়, আমি মোবাইলো ইয়ো হুনিয়ার, কসিদা হুনিয়ার। কইতে ঘুমটা হরিয়া থাকবো। কিন্তু না, ঠিক যেন আইয়া আমি মুফতির চরর রোডে যাইতাম, মাজার শরীফর রোডে না গিয়া ডাইনে দি আইতাম, অনো আইয়া আমার লাগছইন ঘুম। আর বেটা যাইতে যাইতে করে ইয়াত গিয়া আছে, বহুত দূরে ড্রাইভার বেটা। আমি কই, "বেটা, হজাগ অইয়া।" কই, "কানো আইলাম রে, ভুল করিলিছি রে, জিকা রে বাবা, জিকা রে।" জিকাইয়া দেখি আমরা বহুত জাগা গেছি। কইলাম রে, টাইম মতো আমার ঘুম লাগছে, যেবলা হবা যাইতাম, এবলা হবায় গেছি। ঘুম তো আটকাইতাম পারলাম না। আল্লায় কইন, "وتحسبهم أيقاظا।" তাইন তাইন ধারণা করছইন যে তাইন হজাগ। "وهم رقود।" অথচ তান তানর লাগি গেছে ঘুম। সুবহানাল্লাহ কইতা না নি? ইতা এমনে ঘুম লাগছে না রে বাবা, আটিতে, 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 পাওর তলর খাল উঠের পাথরর মাঝে, জঙ্গলর ভিতরে। পথিমধ্যে ঘটি গেল আরেক ঘটনা। কুকুরে লইল লগ। কুকুরে লইল। কুকুর কিন্তু মানষর বড় বাধ্য। কথা ঠিক নি না? না? আপনে তারে কুদাইয়া কতখান দিবা, আপনে অবাকির ফিরবা, হে ফিরিয়া চাইয়া দেখবা, হে আবার আপনার খড় ধরিলিছে। কুকুরর বহুত ভালা অভ্যাস আছে, কিন্তু একটা অভ্যাস তার, হে তুমার মাতব্বরি করে এক জরা বেশি। মাতইন না? এক পাতা একু করলে, "এই, কে রে?" মাতইন না? আমরার ভাষায় জন্নাতি রে, কুদাম দেয় না নি? দে। অইলো এক, আর দুই নম্বর অইলো, কুকুর মানুষ ছাড়া থাকে না। হে ইতা যেছা বেটার, যেছার লগ, কুনু জানোয়ারর লগ ধরে না। হে সৃষ্টির সেরা মখলুক, মানুষের সং ছাড়া তার ভালা লাগে না। আর এরা তো মানুষ নায় রে ভাই, এরা তো আল্লার মায়ার মানুষ। হে দেখিয়া চিনিলাইছে। চুরে হিংসুক মানুষ দেখলে, বখিল মানুষ দেখলে চিনিলায়। আপনে যুদি চাইন যে কুনু বখিল মানুষ চিনতা, কুকুর কান্দাত দিলে যেন ইগু পাগল অইযায় বখিল দেখলে, আর চুর দেখলে পাগল অইয়া মাথার উপরে ফাল মারি উঠিস তো যাইবে। আপনে বুঝইন যেন তার মাঝে কিতা সমস্যা আছে। ধরছে কুকুরে লগ। এখন তাইন তাইন কতখান যাইন আর হরাইন, কিতা লাগি আমরা লুকাইয়া যাইয়ার, ইগে যুদি বংশং করে তে মানষে খাসা তনে বুঝিলিবা, অনো আরো মানুষ আছইন, নাইলে কুকুর ইনো থাকে কি? কারণ কুকুর মানুষ ছাড়া থাকে না। তাইন তাইন কুদাইন, হে লগ ধরছে, ছাড়ে না। যাইতে যাইতে তাইন তাইন গুহার ভিতরে গেছইন, আর তান তানর লাগি গেছে ঘুম, আর কুকুরেও তো আটিছে, মাতইন না, তারও লাগছে ঘুম। তবে হে ঘুমাইছে এদিন, ই টাইমে ঘুমাইছে। কুকুরর ঘুম আপনারা কেউ দেখছইন? আমিও ঘটনা পড়ার বাদে কইলাম, কোরআন শরীফো তো পাইলাম, দেখি কুকুরর ঘুম কিলা। কুকুরর ফজরর আজান পর্যন্ত অইলো ঘুম এক কলে, আর ফজর বাদে ঘুম অইলো আরেক কলে। কইতা পারবা নি কেউ? আন্দাজ করছইন নি? আমি কই। হে তার মালিকর বাড়ির গেইটো অউক, দরজাত অউক আর যেনো অউক, খরর দুইও পাও অলা আটাইয়া, আর সামনর দুইও পাও লম্বা করি দিয়া, মাঝখানো মুখ থইয়া আর অলা বই থাকে। কান খাড়া তার। মাতইন না? আমি যেলা কইছি দেখইন যেন। ইটা অইলো গিয়া, মানে আমি প্রস্তুত, আমি প্রস্তুত। তার গাড়ির, বেশিরভাগ গাড়ির ইঞ্জিন থাকে খরে, মাতইন না? খরর চাকার লগে কানেকশন, খরর চাকা ঠেলা মারার বাদে আগর চাকা এমনে চলে। হে বেটা তার খরর চাকা মোটামুটি একবারে লাগাইয়া বনো। খালি দরকার অইবো, খররটা দি মারবো ঠেলা, আগরটা দিয়া লাফ মারি পড়বো। এই পজিশন তার। সারা রাইত অলা থাকে। আর যখন ফজরর আজান অয়, তখন ফিট লাগাইয়া, মাতইন না? ফিট লাগাইয়া ডাইন খরটে বেশিরভাগ সময় কুকুর ঘুমায়। জানি না আপনারা দেখছইন কিনা, বেশিরভাগ সময় কুকুর ডাইন খরটে ঘুমায়। ফিট লাগাইয়া আর কেচিয়া ঘুম দিবো একবারে, না মিলা। আল্লায় কোরআন শরীফর মধ্যে কইন, وتحسبهم أيقاظا وهم رقود ونقلبهم ذات اليمين وذات الشمال وكلبهم باسط ذراعيه بالوصيد। আল্লায় কইন যে হিনতাইন গাতর ভিতরে ঘুমাইছইন, আর কুকুরে ফারাদারির সুরতে হেও ঘুম ধরছে। ফারাদারির সুরত কুনটা আমি আগে কইলিছি, কইছি আমি প্রস্তুত, অউ কন্ডিশনটা চলের ঘুম। ঘুমাইতে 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 তাইন তাইন যখন ঘুমাইছইন, সূর্য হউ হবায় হরিয়া গেছে, হউ হবায় হরিয়া গেছে, মাতইন না? শীতর সিজন গেলে সূর্য যায় দূরইবায়, আর গরমর সিজন আইলে সূর্য আয় মাথার উপরেদি, তখন হিট বাড়ে। আমরা কিতা কই? কই শীতর দিন শীত লাগে। কিতা লাগি শীত লাগে? বুলে সূর্য তুমার তনে দূরই, গরমর দিন গরম লাগে, সূর্য তুমার কাছা। কিন্তু এরার লাগি আল্লায় নিয়ম বদলাই দিছইন, সূর্য দূরই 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 যায়। কউক্কা সুবহান। এইভাবে সময় যাইতে যাইতে এক সময় তান তানর ঘুম ভাঙছে। وكذلك بعثناهم ليتساءلوا بينهم قال قائل منهم كم لبثتم। বহুত দিন বাদে, কতদিন বাদে আল্লায় হিসাব দিবা? ঘুম তনে উঠছইন, উঠিয়া কইন রে, কিতা রে বউ? কিতা ঘটনা বুঝলাম না। ইনো আমরা কতদিন তনে আছি বা? কেউ কইন, "ক্বালু লাবিসনা ইয়াউমান", কতদিন অইবো? কেউ কইন, "না, না, আও বা'দা ইয়াউম", অর্ধেক দিন বা দিনর কিছু অংশ অইবো। আল্লায় কইন, "বাবা, তুমি যেন ঘুমাইছো, কইতায় পারতায় নায়। আমি আল্লায় তুমাতানর করট বদলাইয়া দেওয়াইছি। এক করটে অত দিন ঘুমাইলে শরীর নষ্ট অইগেলো নে।" ওয়া নুকাল্লিবুহুম যাতাল ইয়ামিনি ওয়া যাতাশ শিমাল। ওয়া নুকাল্লিবুহুম। আল্লায় কইন, আমি নিজে তুমাতানর করট বদলাইয়া দিছি। কত সময় ডাইনে, কত সময় বামে। এক করটে বেফানা রাখিয়া যুদি হেরান অইয়া ঘুমাইন, ঘুম তনে উঠলে দেখবা যে করটে উদিছইন, ই করটো রক্ত জাম লাগিয়া বেদনা করের, কথা ঠিক নি না? আল্লায় কইন, আমার মায়ার বন্দা অকল, ঘুমাইছো বেচেত অইয়া, যুদি তুমিতাইন হজাগ অইযাও, বার অইযাও, তে ধরা খাইলাইবায়। এরলাগি স্বর্গীয় ঘুম লাগাইয়া থইছি, আর করট আমি নিজে বদলি বদলি দিছি, আর কুত্তারে রাখছি পাহারাদারের কায়দায়। ঘুমাও, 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 ঘুমাইতে ঘুমাইতে যেবলা ঘুম ছাড়বো, এবলা উঠবায়, তখন জগতের রং বদলিছে, তুমাতানরে আমি দেখাইমু। আমার মহব্বতে আত্ম উৎসর্গ করলে, জীবন দিলে, আমার প্রেমে যুদি তুমরা মুগ্ধ অইযাও, মত্ত অইযাও, তাইলে কি ব্যবহার আমি করি, দেখাইয়া তুমাতানরে দিমু। শুধু তা নায়, তুমিতাইন অনুমান করবায়, কিয়ামত পর্যন্ত আমার হাবিব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে যে কিতাব দিমু, অউ কিতাবো তুমাতানরে এমন ভাবে অঙ্কিত করিয়া, চিত্রিত করিয়া রাখমু, তুমাতানর ঘটনা পড়লে মানষর দিলো তুমাতানর কাহিনীটা একবারে চকুর সামনে ভাসি যাইবো। কিতা কইছইন? একজনে কইলা, "আমরা কতদিন ঘুমাইছি?" একদিন। আর আরোজনে কইলা, "একদিন নায়, দিনর কিছু অংশ।" আল্লায় কইন, "ক্বালু রাব্বুকুম আ'লামু বিমা লাবিসতুম।" ইতা তুমিতাইন কইতায় পারতায় নায়। ক্বালু রাব্বুকুম, হকলে মিলিয়া কইলা রে ভাই, ইতা বুঝত পাইয়ার না। আমরার মাঝে যে পরিবর্তন আইছে, ইটা লাগের, ইতা আমরা কইতাম পারতাম না। হউ তাইন তান তান রবর গেছে যাইতা। ক্বালু রাব্বুকুম আ'লামু বিমা লাবিসতুম। আল্লায় বালা জানইন আমরা কতদিন তনে ইনো আছি। চুরে চুরি করছে, আর মানুষ এখান অমুকর ফুয়া অইতো পারে, অমুকর ফুয়া অইতো পারে, অলা অইতো পারে। ইমানদার এক মানুষ, "দূর হ বা, তুমরা কার ফুয়া আর কার ফুড়িরে সন্দেহ করো? আল্লায় বালা জানইন কিগে নিছে, গেছে গিয়া আর অমুকরে আর অমুকরে সন্দেহ করি না।" অউ একটা ইমানদারি মাত আইলো না নি? তো তাইন তো ইমানদার মানুষ। পয়লা কইছইন একজনে মনে কয় একদিন অইবো, কেউ কইছইন দিনর কিছু অংশ অইবো। বাদে কইলা, "না রে ভাই, হালচালে বুঝা যার ইতা এক দুই দিনর মামলা নায়।" ক্বালু রাব্বুকুম আ'লামু বিমা লাবিসতুম। যাই হোক, এখন কইলা তে ঠিক আছে, ঘুমাইলাম যখন তো বা পেটো ভুক লাগে দেখি, ঘুমাইলে পেটর ভুক লাগে নি? কইলা, "যাও, অউ টেকা লইয়া যাও চাই, গিয়া দেখো খানি পাও নি বালা করে।" খানি লাগি গেলা যুদি তে বিপদো পড়লা। হ্যাঁ? কইতা, তুমি যেন যাও, "ফাবআসু আহাদাকুম বিওয়ারিকিকুম হাযিহি।" ওয়ারিকুন মানে টেকা, ওয়ারাকুন মানে পাতা, কাগজ, নায় নি? অউটা পাতা বা অউ টেকা লইয়া যাও, ইলাল মাদিনা, অউ শহরো, ফালিয়ানজুর, বালা করি তুকাইয়া আনিও, আইয়ুহা আজকা তাআমা, হারাম খানি আনিও না। শুয়রর গোস্ত আনরায় না গরুর গোস্ত আনরায়? আর বিসমিল্লাহ, আল্লাহু আকবার কইয়া মুরগি জবো করি দিছে না, এমনে খালি কাটিয়া দিছে? বুঝি শুনি রে বাবাই তুমি আনিও, আমরা আল্লাহর পাগল, আমরা যেছা তা খাইতাম পারি? মাতইন না। আমরার দেশো তো অইলো সুদ না ঘুষ, আর হালাল না হারাম বা, ইতা তো বিছাইয়া আগে খাইয়া মরি। মাতউক্কা, বিষয়টা অলাখান না নি? এর লাগি আপনারার ই এলাকার মানুষ বালা, কিছু কিছু এলাকার মানুষ আছইন, ভোট আইলে প্রচুর টেকা খরচ করে, করে নি না? করিয়া আর বাদে যেতে এলট আইলো, তা থুড়া থুড়া খালি হুঙ্গাইলা। অতই না? হেন গিয়া কইলো, "বাবা, আমারটা কই?" বুলে, "তুমারটা তো আগে দিলাইছি।" বুলে, "কুন দিন?" যে ভোট দেওয়ার আগর রাইত দিলাম না নি তুমারে 2000? এখন আমার যেটা দেওয়ার তুমারে দিলাইছি, এখন আমি যেটা পাইবার আমি পাইয়ার। আমরাও ঘুষ খাইলাম, আর ই বেটারে আমরা হারাম খাইতে বাধ্য করলাম। মাতইন না? তাইলে ইটা বিজনেস। সুদো টেকা দেওয়ার লাখান, 2000 টেকা দিলে 1 মাস গেলে যেলা বাড়ে, আমরার দেশো যেলা অলা, এখন ভোটো খরচটায় পরবর্তীতে বড় অঙ্কর পয়সা লইয়া ফিরিয়া আয়। কিতা পড়িতা? নাউজুবিল্লাহ না সুবহানাল্লাহ? কেনে নাউজুবিল্লাহ পড়তা? ভোট দেওয়ার আগে টেকা খাইছইন না? তওবা করউক্কা। হারাম, হারাম, হারাম। 2000, 5000, 20,000 রইছে না। তুমার শরীরর ভিতরে হারাম ঢুকি গেছে, রক্ত হারামি অইগেছে। ই রক্তই উঠাইন দুজখর উপযুক্ত। ই রক্ত তনে আওলাদ অইলে গো হারামি অইবো, তুমারে দেখাইয়া ছাড়বো। এ আরক বেটার গ্রুপ করবো, দল করবো, তুমারে ফিটিবো আর কইবো, "চিনো নি আমি কার ফুয়া, আমি অমুকর ফুয়া।" আজকাল ফুয়াইন্তে কইন না নি? অমুক গ্রুপ, তমুক গ্রুপ শহরো আছে না নাই? তো চাচার লগে লাগছে, লাগিয়া ফিটিয়া ফিটনা দিছে বালা করি, হারামি তো। কয়, "আমারে চিনো নি আমি কে?" তার বাপর পরিচয় না দিয়া, হো, তার গ্রুপর বাপ যে অগুর পরিচয় দেয়। এরার পরিচয় কিতা? বুলে, "إنهم فتية آمنوا بربهم وزدناهم هدى।" এরা আল্লার দ্বীনর লাগি ত্যাগ স্বীকার করছইন, এর লাগি তারারে আল্লায় জিন্দা রাখছইন, তারার মাধ্যমে দ্বীনর খেদমত অইছে, অইছে নি না? অইছে। বিরাদরানে ইসলাম, আমরার লাগি উচিত অইলো আমরা কিতা করতাম? আল্লার দ্বীনর লাগি আমরা চেষ্টা করতাম, খেদমত করতাম, আত্ম উৎসর্গ করতাম, মেহনত করতাম, ত্যাগ স্বীকার করতাম। যেলা আপনারা যুবক অকলে আজকের এই ইসলামী সম্মেলন যেটা অইছে, যুবক অকলর মাধ্যমে অইছে, এই যুবক যারা নির্ঘুম থাকিয়া, মেহনত করিয়া, পরিশ্রম করিয়া আপনারা ওয়াজ মাহফিল করাইতা পারছইন, আপনারা সারা সঙ্গর মানুষ এখান অইয়া যদি কইন যে আমরা আইজ তনে নমাজি অইযিতাম, যুবক সঙ্গর মানুষ কারা আছইন একটু আত তুলি দেখাইন না। আলহামদুলিল্লাহ। আছে হুজুর। সব এই সঙ্গর সদস্য তো আমার ডাকো আইছইন আপনারা, মাশাআল্লাহ, আলহামদুলিল্লাহ। যদি পারইন, অউ পশমর জাফাত একবার মিলাদুন্নবীর গেছে আমার মিঠাইর মাত অইছে, কইলাম, "প্রত্যেক বছর মিঠাই খাইও, গুনা অইলে আমার দায়িত্ব।" এখন তারা জিলাপি গ্রুপ করিয়া, ওয়াজো জিলাপি গ্রুপে টেকা দেয়, কথা বুঝছইন নি? নমাজি গ্রুপ একটা করি দিন না, পারবা নি?